안녕하세요. 저는 찐찐TV의 유진입니다. 오늘은요, 너무 비가 요즘에 엄청 많이 오잖아요. 제가 부산에 있어서 비가 지금 엄청나게 내리고 있어요. 지금 이 상태에서 슬라임을 만들어 보도록 하겠습니다. 고고! 네, 통은 이걸로 해주겠습니다. 이 소리는 비와 뉴스, 엄마가 보고 있는 뉴스 소리입니다. 오늘 편집 영상을 올려볼 거고요. 오늘 아빠랑 데이트를 했어요. 문구점에서 5만원어치 사고 슬라임들도 샀거든요. 오늘은 액점을 만들어 보려고 합니다. 통이 지금 이만큼이나 작아가지고 큰 통 옆에서 보니까 더 작아 보이네요. 어느 정도 담아볼까요? 제가 요즘에 영상을 많이 못 올렸거든요. 시간이 안 돼가지고 이제부터 업로드를 많이 하겠습니다. 저는 이 정도만 해줄게요. 네, 그리고 이거는 액티베이터라고 되어 있는데 액티베이터는 따로 있고 이거는 물입니다. 물로 담아놨어요. 오늘은 아주 초간단 액기를 만들어 보려고 합니다. 자, 이제 녹여주고 오도록 하겠습니다. 자, 뜬금없지만 제 청소 액점은 이거입니다. 아주 느낌이 좋아요. 이러다가 10분, 30분 이렇게 만지게 되더라고요. 청소 액기를 손으로 닦는데. 이게 왜 이렇게 하얗냐고요? 정답은 바로 이걸 오늘 만든 것입니다. 그래서 한 번도 안 써봐서 이렇게나 뽀얗습니다. 참고로 이거 문방구 슬라임 아닙니다. 근데 좀 색상이 달라붙어요. 자, 나머지 하도록 하겠습니다. 네, 이렇게 녹여주었는데요. 별로 큰 변화가 없어서 글리세린을 좀만 넣어주도록 하겠습니다. 이거는요, 물 대신 이걸 넣어도 한 방울 있잖아요. 한 방울만 똥 넣어도 엄청나게 강력해서 이게 잘 녹습니다. 넣었죠? 한번 제가 섞어보도록 하겠습니다. 제가 증명을 하기 위해 스톱을 하지 않겠습니다. 그냥 좀 오래 걸릴 것 같아서 좀 빨리 섞을게요. 오 마이 갓. 제 친구가 말해버렸다. 제 친구가 제 유튜버를 하는 걸 한 명을 딱 알고 있거든요. 이름은 땡땡땡이고요. 아직 영상을 보지 않았대요. 흑유. 거품 나기 시작했어요. 이렇게 일단은 녹여주셨다면 저는요 이 투명 젤리 괴물을 넣어줘 보도록 하겠습니다. 반만 넣어줄게요. 반은 안 들어갈 것 같다. 반에 반만 넣어줄게요. 지금 제가요 슬라임을 탕진해 버려가지고 슬라임들이 이만큼이나 생겼어요. 그래서 여러분들이 쉽게 만들고 싶은 거 계시면은 말해주시면 제가 그거를 보고 만들어 보도록 하겠습니다. 일단은 손반죽으로 해줄게요. 딱 손가락 사이사이에서 다 나가기 시작했어요. 되게 어지러워요. 와, 녹기 시작했어요. 왜 더 녹지? 일단은 더 반죽하고 오도록 하겠습니다. 으아. 이번에는 요 꿀벌 라떼 슬라임 캔치젤을 넣어주도록 하겠습니다. 이렇게 캔말기가 있고요.
저는요 반만 넣어주도록 하겠습니다. 영상에서는 아주 예쁘게 던지시더라고요. 근데 저는 아주 바보같이 던지네요. 네. 자, 이것도 반죽해주고 오겠습니다. 와, 네, 벌꿀치즈 슬라임을 좀만 넣었더니만 이렇게 엄청 땡땡해졌어요. 그래서 저는요, 여기에다가 물을 넣어주도록 하겠습니다. 너무 많이 넣었나? 녹을 것 같은데요? 아니겠죠? 네, 여러분 이렇게 다 녹여주고 왔는데요. 제가 딱 좋아하는 스타일이 되었습니다. 자, 여기에서 색소를 안 넣어주면 슬프죠. 저는요 색소를 핑크색으로 내주고 오겠습니다. 네, 이제 이렇게 색을 내줘 봤고요. 지금 상태는 약간 연한 핑크를 넣어서 흰색 티도 조금씩 납니다. 자, 이제 다음 날로 가볼까요? 고고. 누가 이렇게 파츠를 놓고 갔을까요? 다음 날 상태고요. 금방 정지하면 아니었고요. 네, 액젓면은 토핑을 안 넣는 걸로. 내 다리. 죄송합니다. 네, 파츠는 빼고 말이 꼬였어. 플레잉을 할게요. 참고로 제가 넣은 파츠입니다. 하하. 다시 또 들어갔다. 슬라임 저 부자 됐어요. 참고로 제가 예전에 슬라임을 한 개 영상 리뷰하기 한 개 올렸었는데 그 영상이 날아가 버린 거예요. 그래가지고 다시 찍고 있습니다. 저는 그러면 여기에서 마치도록 하겠습니다. 빠빠. 다음 주에 만나요. 구독과 좋아요는 꾹꾹 눌러주시고요. 오늘은 무편집으로 초간단 액젓 만들기 영상이었습니다. 그러면은 안녕히 계세요.